104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ทั้งหลาย อันมีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย เป๋นต้น ขออาราธนาเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ผู้ฟังรายก๋านนี้ทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ ตลอดกาลนานเทอญ วันนี้ก็เหมือนกับกู้วันกู้วัน ตุ๊ลุงได้นำเอาธรรมะกำสั่งกำสอน มาเสนอ มาเปียะ มาหื้อผ่อ มาหื้อฟัง ปี้น้องสิบสาวจาวบ้านตังหลาย เปื้อจะได้อยู่กั๋นอย่างมีความสุขอันสมบูรณ์ ความสุขเกิดจากลาภ จากยศ จากสรรเสริญ เป๋นความสุขตี้บ่จีรังยั่งยืน มีศัตรูคอยจองล้างจองผลาญอยู่ตลอดเวลา แต่ความสุขในธรรมนี้เป๋นสุขตี้สมบูรณ์ เถิงต๋าเฮาจะบ่หันก็ต๋าม หูบ่ได้ยินก็ต๋าม แต่เฮาฮู้ด้วยพฤตินัย ด้วยจิตด้วยใจ๋ของเฮาว่าเฮามีความสุข เพราะฉะนั้นตุ๊ลุงจึงได้นำมาเสนอ เอามาเปียะมาหื้อผ่อ ว่าเฮาสมควรจะปฏิบัติธรรมกั๋นนักๆ ดังตี้เฮาหันกั๋น ขนาดเป๋นนักก๋านบ้านนักก๋านเมือง มีคนนิยมชมชอบกั๋น แต่แล้วก็ยังมีผู้จองล้างจองผลาญอยู่ตลอดเวลา ตลอดลมหายใจ๋ ผู้ตี้เสวยความสุขในศีลในธรรมนี้ บ่นอกฮีตนอกฮอยนี้ เป๋นความสุขสมบูรณ์ ก่อนตี้จะได้นำรายก๋านนี้มาเสนอ ปี้น้องสิบสาวจาวบ้านตังหลาย ตุ๊ลุงจะได้ปาปี้น้องตังหลาย ไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ เปื้อหื้อเป๋นสิริมงคลก่อนตี้เฮาจะได้ดำเนินชีวิตในวันนี้เป๋นวันเป๋นวันต่อไป พร้อมใจ๋กั๋นว่าโตยตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระเจ้าตวยกั๋น เปื้อหื้อได้บุญตวยกั๋น บุญนี้แป๋ว่าความดี คนใดทำบุญนักๆ คนนั้นก็ดีนัก คนใดทำบุญน้อยๆ ก็ดีน้อย คนใดบ่ทำเหียเลย ก็บ่ดีเหียเลย มันตรงขั้น ตรงบุญกับบาปนี่ตรงกั๋น บาปนี่ก็คือความบ่ดี ทำนักก็ได้นัก ทำน้อยก็ได้น้อย บ่ทำก็บ่ได้ อันนี้ฮ้องกั๋นว่าบาป เมื่อได้ไหว้พระเจ้าก็ได้บุญ ก๋านไหว้พระเจ้านี่ ไหว้ก้อยๆ จะไปไหว้ดัง ดังป๊นบ้านป๊นจอง เปิ้นก็รำคาญหัว เอาหมอกปอหายปอดี พระพุทธเจ้าก่อนจะตรัสรู้อนุตตรสัมมาสัมโพธิญาณ พระองค์ทรงเคร่งเกินไป บ่เสวยพระกระยาหารได้ 49 วัน เพราะว่าตี้กิเลสบ่หมดก็เพราะว่าอาหารก๋านกิ๋น จ๋นปอกระดูกขี้ข้างพดออกมา หายใจ๋ฮ้อนฮูดัง แล้วเกิดอุปมาขึ้น เกิดขึ้นกับพระองค์ ว่าเฮานี่เคร่งเกินไป ตี้เฮาได้ยินว่าพญาอินทร์เอาซึงมาดีดหื้อสามสาย สายนึ่งเคร่งเกินไป ฟังแล้วก็บ่ม่วน สายนึ่งยานล้ำไป ฟังก็บ่ม่วน สายนึ่งมอกก๋างๆ เนี่ย บ่เคร่งบ่ยาน สายนั้นม่วน อันนี้ก็คือข้ออุปมาเกิดขึ้นกับพระองค์ อินทรีย์ก็คือความเป๋นใหญ่ ความเป๋นใหญ่ก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นี่มีความเป๋นใหญ่ หูมีความเป๋นใหญ่ในก๋านฟัง เอามาดมก็บ่ฮู้เรื่อง ฮู้ตี้หู ว่าม่วนกาบ่ม่วนกาอยู่ตี้หู รูปก็ไปฮู้ตี้ต๋า เอามาฟังก็บ่ฮู้เรื่อง เอามาดมก็บ่ฮู้เรื่อง จะฮู้ตี้ต๋างามกาบ่งาม อันนี้ว่าพญาอินทร์ อินทรีย์แป๋ความเป๋นใหญ่ เฮาปฏิบัติเข่งล้ำไปก้า อะหยังถ้ามันเข่งล้ำไป อย่างตี้เฮาฮู้กั๋นนั่นละ มันจะปุด มันจะขาด มันตึงล้ำไป จ๋นปอฆ่าฟันบั่นแตงกั๋น เพราะเข่งเกินไป มีต่างศาสนาตี้ก่ำลังพิพาทกั๋น เพราะเข่งล้ำไป ยึดมั่นถือมั่นเกินไป เขียนฮูปของศาสดาล้อกั๋นไปล้อกั๋นมาก็โขดหื้อกั๋น เข่งเกินไป ก็เลยเป๋นเหตุหื้อเผาบ้านเผาเมืองกั๋น ฆ่ากั๋น ฟันกั๋น ญาณหย่อนล้ำไป บ่เยียะหยังสักอย่าง ขี้คร้านล้ำไปก็เดือดร้อน หมั่นล้ำไปก็เดือดร้อน หมั่นพ่อง ขี้คร้านพ่อง นอกปอฮ้ายปอดี เรียกว่ามัชฌิมาปฏิปทา มันเป๋นม่วน ตุ๊ลุงได้นำเอาธรรมในตางพระพุทธศาสนา มาเสนอหื้อปี้น้องตังหลายบ่เข่งบ่ญาณ หื้อปฏิบัติต๋ามนั้น เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เอาใจ๋ตั๋วมาใส่ใจ๋เปิ้น ตี้กำโบราณเปิ้นว่า จะนำกำโบราณมาเสนอ กำโบราณเปิ้นว่าจาอี้ หื้ออยู่ต๋ามน้ำ ธรรมไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น อันนี้เรียกว่ามัชฌิมปฏิปทา อยู่ไปต๋ามน้ำ ธรรมไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ฟังแล้วถ้าบ่กึ๊ดบ่มีประโยชน์ ถ้ากึ๊ดแล้วก็คือมัชฌิมาปฏิปทา น้ำนี่กิ๋นนักก็กั๊ดต๊อง กิ๋นน้อยก็บ่อิ่ม กิ๋นมอกก็ฮ้ายปอดี เอาใส่แก๋งนักล้ำไปก็จ๋าง ใส่น้ำน้อยล้ำไปก็เก็มก็เผ็ด ใส่มอกก็ฮ้ายปอดี จะจ้างอะหยัง จ้างรถยนต์เป๋นกั๋น ก็อาศัยน้ำ เฮาฮ้องกั๋นว่าน้ำหนัก มันมอกก็ฮ้ายปอดี ถ้ามันนักล้ำไป ก็ท่วมบ้านท่วมเมือง ท่วมไฮ่ท่วมนา โอโลโอตน มันนักล้ำไป มันน้อยล้ำไป ก็แห้งแล้ง เพราะฉะนั้นธรรมชาติ คือธรรมกำสอนพุทธเจ้าก็ธรรมชาติ ถ้ามันนักล้ำไปก็เดือดร้อน น้อยล้ำไปก็บ่ปอใจ๊ มอกปอฮ้ายปอดี ก๋านอยู่กับคนก็เหมือนกั๋น หื้ออยู่ต๋ามน้ำ เปิ้นกิ๋นเฮากิ๋น เปิ้นตานเฮาตาน เปิ้นเลือกผู้แทนเฮาก็เลือกตวยเปิ้น ขยะขี้ฝอยของบ้านเฮาของเฮา เฮาก็ก๋ำจัดเหีย บ่เอาไปขว้างหื้อคนอื่น ตั๋วยังบ่ชอบ คนอื่นก็บ่ชอบอย่างเดียวกั๋น หื้อทำต๋ามน้ำ อยู่ต๋ามน้ำ นักล้ำไปก็ล้นฝั่ง น้อยล้ำไปก็ปูป๋าก็อยู่ตวยบ่ได้ มอกปอฮ้ายปอดี อันนี้อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว ความฮู้เฮามอกใด ก็ไปต๋ามนั้น จะไปเอาเกินแก่ล้ำไป จาวบ้านจาวจองเปิ้นอยู่จั่งใดก็ทำไปต๋ามตั๋วนั้นละ จะไปถือว่าเฮาฮู้เหลือเปิ้น ลวกเหลือเปิ้น จาวบ้านง่าวเหลือเฮา ถ้ากึ๊ดอย่างอั้นเกินไปแล้ว บ่ทำต๋ามตั๋วละ พอน้ำน้อย ดอกบัวก็ยอบลงต๋ามน้ำ น้ำนักดอกบัวมันก็ขึ้นไปต๋ามน้ำ อันนี้เรียกว่ามัชฌิมาปฏิปทา พระพุทธเจ้าเดินสายกลางอย่างอี้ จึงบ่มีอันตราย ไปตี้ไหนใผก็ฮัก ใผก็ชอบ มีคนต้อนฮับขับสู้ ใผเดือดร้อนตี้ไหนแก้ปัญหาหื้อ ใผก็ชอบ อันนี้ฮ้องกั๋นว่า อยู่ต๋ามน้ำ ทำต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น วันนี้ตุ๊ลุงจะเอาธรรมะในคลังธรรมเนี่ย มาเสนอหื้อปี้น้องตังหลาย เพราะไปอ่านเข้าใส่ ไปปะเข้าใส่ หื้อปี้น้องตังหลายได้ฟัง แล้วประพฤติปฏิบัติต๋ามหลักธรรมนี้ มันจะบ่ผิด ถ้าบ่ได้ปฏิบัติต๋ามหลักธรรมนี้ มันจะผิดไป แล้วมันจะบ่ถูกบ่ต้องกั๋น วันนี้จะเอาว่าด้วยเรื่อง คนไข้ตี้พยาบาลยาก คือคนป่วยนี่นะ ตี้ยายาก อู้กั๋นซื่อๆ นะ เพราะว่าทุกคนก็จะต้องป่วย ถ้าได้ฟังธรรมะตี้ตุ๊ลุงนำมาเสนอแล้ว จะยาบ่ยาก เพราะว่าธรรมะมันเป๋นไปเป๋นธรรมชาติอย่างเอี้ย หมอจังคนไข้เพราะอะหยัง ว่าคนไข้บ่ผ่อบ่กอย คนพยาบาลบ่ผ่อบ่กอย เพราะว่าคนเฮามันมีใจ๋เหมือนกั๋น คนป่วยก็มีใจ๋ พยาบาลก็มีใจ๋ มีหัวใจ๋อย่างเดียวกั๋น ลองฟังกั๋นเน่อ เผื่อวันหน้าจะได้เจ็บได้ป่วย จะได้ยาง่ายๆ ขึ้นแหมน้อย คนไข้ตี้ยาพยาบาลยากนั้น นึ่ง บ่ทำความสบาย นึ่ง บ่ทำความสบาย สอง บ่ฮู้จักประมาณในสิ่งตี้สบาย สาม บ่ชอบกิ๋นยา สี่ บ่บอกอาก๋านไข้มีอยู่ต๋ามความเป๋นจริง ห้า บ่อดทนต่อทุกขเวทนา อันนี้ห้าข้อเนี่ยยายาก นึ่ง ไม่ทำความสบาย สอง ไม่รู้จักประมาณในสิ่งที่สบาย สาม ไม่ชอบทานยา สี่ ไม่บอกอาการไข้ที่มีอยู่ตามความเป็นจริง ห้า ไม่อดทนต่อทุกขเวทนา สี่ห้าข้อเนี่ย คนเป๋นพยาธิหมอยายาก แล้วตุ๊ลุงจะใจ๊เวลาน้อยๆ นี่อธิบายหื้อฟัง ไม่ทำความสบายนี่หมายความว่าจาใด คือบ่หื้อความร่วมมือกับพยาบาล บ่หื้อความร่วมมือกับหมอ บ่หื้อความสะดวกกับหมอ มีลับลมคมในกับหมอ หมอเปิ้นสั่งว่าบ่หื้อกิ๋นอันนั้นเน่อ เพราะความอยากของตั๋วเองก็ยังกิ๋นอยู่ อย่างตี้ตุ๊ลุงเกยอู้หื้อฟัง เป๋นปวด จ๋ำลูกบีบ ลูกว่า โอ้ หมอบ่หื้อบีบมากนัก อี่แม่ หมอบ่หื้อบีบนัก โห ก็กูปวดลูก บ่ใจ้หมอปวดลูก หมอไปฮู้หยังกับกูเอง อันเนี้ยคือทำความบ่สบายหื้อเปิ้น ไม่ทำความสบายหื้อเปิ้น บ่ฟังกำหมอ อู้กั๋นง่ายๆ ของดองอย่าไปกิ๋นเน่อ อย่างตี้ตุ๊ลุงเป๋นโรคไตเนี่ย หมอว่าอย่าไปกิ๋นน้ำนักเน่อตุ๊ลุง ใค่อยากปานใดก็จิบอมไว้เหีย เพราะว่ายาง่าย เปิ้นบ่หื้อกิ๋นน้ำนัก เฮากิ๋นน้ำอยู่ มันยายาก คือทำความบ่สบาย ยายาก ขัดขืน เพราะหมอเปิ้นเฮียนมาแล้ว เปิ้นเฮียนมาแล้ว เปิ้นศึกษามาแล้ว บ่หื้อนอนตี้อย่างอั้นอย่างอี้เน่อ จะไปหื้อเปิดพัดลมนักเน่อ เฮาก็ยังเปิดอยู่ จุหมอ เอาไปเอามาก็คือจุตั๋วเก่านั่นแล้ว พอเป๋นมาก็เดือดร้อนหมอ หมอก็เลยสั่งดังเข้าใส่ เฮาบ่ประพฤติปฏิบัติต๋ามกำหมอ บ่ว่าจะเป๋นคนไข้ก็ต๋าม คนบ่ไข้ก็ต๋ามเต๊อะ สั่งแล้วบ่หื้อเยียะ แล้วก็ยังเยียะอยู่ มันอยู่ยาก อันนี้ฮ้องกั๋นว่า คนไข้ตี้ยายาก นึ่ง บ่ทำความสบาย มันยายาก จะไปคู้แข้งเน่อ จะไปเหยียดแข้งเน่อ จะไปเอามือซามแผลเน่อ ก็ยังลู่ซามอยู่ จะไปเก๋าเน่อ ก็ลู่เก๋าอยู่ หมู่เนี้ย สะปะสะปื้น โรคในร่างก๋ายของเฮา มันยายาก ใผตี้ได้ยินได้ฟังตุ๊ลุงนี่ก็จ๋ำไว้เน่อ ถ้าเฮาฟังเปิ้นนี่ มันยาง่าย มันหายง่าย สอง บ่ฮู้จักประมาณในสิ่งที่สบาย ไม่รู้จักประมาณในสิ่งที่สบาย คือหมายความว่า เกือบจะเหมือนกั๋นนะ คือเอาใจ๋ตั๋วเองว่า กิ๋นติ๊กๆ ไว้ บ่ใจ้ต๊องหมอ หมู่เนี้ย จะไปกิ๋นยานี้นักล้ำไปเน่อ มันจะต้องเป๋นอย่างอั้นอย่างอั้น ก็บ่ใจ้เรื่องของหมอ หมู่เนี้ย บ่ฮู้จักประมาณในสิ่งที่สบาย จึงทำหื้อยายาก สาม บ่ชอบกิ๋นยา เปิ้นเอายาตกหื้อกิ๋น ก่อนอาหารเน่อ หลังอาหารเน่อ กิ๋นตะอั้นเม็ดตะแอ้นเม็ดเน่อ เตื้อก็ลืมไปเหีย บ่กิ๋นต๋ามตี้หมอสั่ง อันนี้ก็ยายากนานหาย บ่ชอบกิ๋นยา บางคนชอบล้ำไป บ่ฟังเหียก่อน มีคนเฒ่าคนนึ่ง เป๋นบ่ม่วนบ่สบาย ไปหาหมอ หมอก็ตกยาหื้อ เอ้า กิ๋นหลังอาหารเน่อ อุ๊ย ปอกิ๋นข้าวเสร็จแล้วล่นไปวัด ลูกมาถาม อี่แม่ไปไหนนี่ ไปกิ๋นยานะกะ โอ้ ยังบ่กิ๋นบ้านแพ่ น้ำก็มี หยังก็มี หมอบอกหื้อกิ๋นหลังวิหาร เปิ้นหื้อกิ๋นหลังอาหาร ฟังบ่ถูก ไปจดหลังวิหารปู้น อันนี้ก็หมั่นล้ำไปแถมเมาะ หื้อกิ๋นหลังอาหาร กิ๋นข้าวเสร็จแล้วกี่นาทีหื้อกิ๋นก็ว่าต๋ามหมอ มันบ่หายก็ปอจะทุเลาได้ เพราะโรคภัยไข้เจ็บนี่มันบ่ใจ้หายเหียกู้อย่าง พยาธิบางอย่าง กิ๋นยาก็หาย บ่กิ๋นก็หาย มันตึงเป๋นขึ้นมาคนเดียวมันหายคนเดียวมัน บางอย่างกิ๋นยาก็บ่หาย บ่กิ๋นยาก็บ่หาย บางอย่างกิ๋นยาหาย ถ้าบ่กิ๋นยาบ่หาย บางอย่างกิ๋นก็ต๋าย บ่กิ๋นก็ต๋าย อย่างเงี้ย มันเป๋นพยาธิหลายอย่าง เพราะฉะนั้น ผู้ตี้เป๋นพยาธิจะต้องกิ๋นต๋ามตี้หมอสั่ง กิ๋นยาโตยหมอสั่งไว้ เปิ้นฮู้เรื่องของเปิ้น เปิ้นฮู้พยาธิของเปิ้น ต้องอดทนเอา ต้องกิ๋นยาต๋ามตี้หมอสั่ง ข้อสี่ บ่บอกอาก๋านตี้มีอยู่ต๋ามความเป๋นจริง อันนี้ก็นานหายพ่อง บ่บอกอาก๋านหื้อเปิ้นตี้มันเป๋นจริง ว่าเป๋นนั้นเป๋นนี้ก็เลือดออกก่อ กิ๋นข้าวลำก่อ อิดก่อ ถ้าเฮาเป๋นจาใดก็บอกต๋ามความเป๋นจริงหื้อเปิ้น แล้วเปิ้นจะเซาะยามาหื้อ หมอนี่เหมือนกับป้อเหมือนกับแม่เฮา เปิ้นยาเฮานี่ก็ใค่เฮามีจีวิตจีวาอยู่ แต่อย่าไปเหลือกำเปิ้น เปิ้นบ่ใจ้ไปฆ่าเฮา เปิ้นจะทำหื้อเฮาหาย และเฮาไปเถียงเปิ้น อึดอัดใส่เปิ้น เหมือนกั๋น ครูสอนนักเรียน ถ้านักเรียนเถียงกู้กำนี่ก็บ่ม่วน ถ้าฟังกำครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็ฮัก ข้อตี้สี่นี้ไม่บอกอาการที่มีอยู่ตามความเป็นจริง แล้วกำเดียวตุ๊ลุงจะถามเน่อ ข้อตี้ห้า ไม่อดทนต่อทุกขเวทนา มันตึงเป๋นไปอย่างอั้นน่ะ เจ็บกู้คน เฮาจะไปเดือดมัน เปิ้นตึงฮู้คนเดียว เมื่อ 2 วัน 3 วันตี้ล่วงมา ตุ๊ลุงไปโฮงยา มันไปไออะ เฮาก็บ่เดือดว่า ไออย่าเป๋นล้ำเป๋นเหลือ เฮาก็บ่เดือด ไอแล้วก็ พยาบาลมันฮู้ เออ กิ๋นยาน้ำอุ่นเนี่ยเนาะ ตุ๊ลุงเนาะ เฮาก็กิ๋นน้ำอุ่นเนี่ย ก็บรรเทาไปได้ กิ๋นต๋ามตี้เปิ้นว่า อ๋อ ปอเสร็จสรรพอะหยัง ฟอกเลือดเสร็จแล้วก็ได้ใบมาใบ เอาใบนี้ไปยื่นหื้อตี้จ่ายยาเน่อ เปิ้นจะจัดยาหื้อ กิ๋นก่อนข้าวเน่อ ยาแก้อักเสบ เฮาบ่ต้องไปบอกหื้อเปิ้น เปิ้นตึงจัดหื้อคนเดียว กั๋วลำคออักเสบ กั๋วไตอักเสบ กั๋วอะหยังอักเสบ เปิ้นตึงจัดคนเดียวเปิ้น เปิ้นฮู้คนเดียวเปิ้น เพราะฉะนั้นเฮาไอก็ไอนะ บ่เดือดบ่บ่นหยัง เมื่อเฮาฮู้คิงอยู่ บ่บ่นบ่เดือดหยังสักอย่าง เป๋นใยพ่องก็บอกหื้อเปิ้นเหีย ไข้ก็บอกหื้อเปิ้น บ่ไข้ก็บอกหื้อเปิ้นเหีย อันนี้นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง คนไข้ตี้ยายากมีอยู่สี่ห้าอย่าง นึ่ง บ่ทำความสบาย สอง บ่ฮู้จักประมาณในสิ่งตี้สบาย สาม บ่ชอบกิ๋นยา สี่ บ่บอกอาก๋านตี้มีอยู่ต๋ามความจริง ห้า บ่อดทนต่อทุกขเวทนา ถ้าหื้อเป๋นคนยาง่ายนั้น นึ่ง ทำความสบายหื้อหมอ ทำความสะดวกสบายหื้อหมอ หื้อพยาบาล สอง ฮู้จักประมาณในสิ่งตี้สบาย บ่หื้อเปิ้นได้เดือดร้อนอย่างนัก อดเอาได้ก็อดเอาไว้เหีย ฮู้จักประมาณ เถิงเวลาคาบข้าวก็กิ๋นข้าว อันใดตี้บ่หื้อกิ๋นก็บ่กิ๋น สาม กิ๋นยาง่าย สี่ บอกความอาก๋านไข้ต๋ามความเป๋นจริง ห้า อดทนต่อทุกขเวทนา อดทนไว้ กั้นไว้ ลางเตื้อเฮาเป๋นตะคริวอะ เป๋นเกลียวอะ อดเอาไว้เหีย ทนบ่ได้เหลือแฮงก็ก้อยบอกหื้อเปิ้น กำเดียวเปิ้นก็จัดก๋านใส่นั้นใส่นี้หื้อ กำเดียวก็ดีขึ้นมา เมื่ออดเอาได้ก็อดเอาก่อน บ่เดือดร้อน บ่โอย บ่อายหยังสักอย่าง อันนี้จะมีสองอย่างนะ ตี้ยายากกับยาง่าย ยายากนี้คือบ่ทำความสบาย บ่ฮู้จักประมาณในสิ่งตี้สบาย บ่ชอบทานยา มีอาก๋านไข้ บ่บอกอาก๋านไข้ต๋ามความเป๋นจริง บ่อดทนต่อทุกขเวทนา อันนี้ยายาก ยาง่ายนี่คือทำความสบาย สอง ฮู้จักประมาณในตี้สบาย สาม กิ๋นยาง่าย สี่ บอกอาก๋านไข้ต๋ามความเป๋นจริง ห้า อดทนต่อทุกขเวทนา ถ้าใผปฏิบัติต๋ามหลักห้าข้อนี้ หรือสักสองข้อสามข้อก็ยังดีกว่า ตี้ไปโวยวายโวยวาย บางเตื้ออย่างเปิ้นอย่างเฮา มันมีจิตมีใจ๋เหมือนกั๋น คนไข้โวยวาย บ่ใจ้ก้าหมออย่างเดียวเดือดร้อน คนป่วยตี้อยู่ใก้ๆ กั๋นนั้นก็เดือดร้อนอย่างเดียวกั๋น อันนี้นำมาเสนอหื้อปี้น้องตังหลายได้ฟังเหียก่อน เปื้อเฮาได้เจ็บเป๋นเย็นอุ่นเมื่อลูน บ่ว่าจะอยู่โรงพยาบาล บ่ว่าอยู่บ้าน คือพยายามปฏิบัติต๋ามหลักธรรมเนี่ย เฮาจะอยู่กั๋นม่วน แบบมัชฌิมาปฏิปทาอย่างตี้ตุ๊ลุงว่า ฮู้จักเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ใจ๋ตั๋วมาใส่เปิ้น บางทีก็ไปกึ๊ดว่าพยาบาลบ่ผ่อบ่กอยเฮา เฮาก็ฮู้ตั๋วเก่าเฮาว่าเฮาเป๋นใผ เฮาเป๋นป้อเขากา เป๋นแม่เขากา เฮาได้เลี้ยงเขาตั้งแต่หัวเต้ากำปั้นมากา เฮาก็บ่ได้เป๋นป้อเขา บ่ได้เป๋นแม่เขา เฮาก็บ่ได้เลี้ยงผ่อกอยเขา เขาจะเอาหยังมาใจ๋ใส่เฮาเป๋นแต๊เป๋นว่า หมอคนเดียวอะ คนไข้จะมีเป๋นร้อยเป๋นปันปู้น มันจะไปใจ๋ใส่เฮาคนเดียวอย่างใด เฮาต้องเอากำอันนี้มาอู้มาเสนอ เปื้อหื้อปี้น้องตังหลายได้อยู่ม่วนอยู่สบาย บ่ว่าก๋านไข้อย่างเดียว อยู่ตึงวันตึงวันนี่ก็อย่างเดียวกั๋น เปิ้นพ่องเฮาเปิ้นพ่อง เฮาได้ยิน บ้านนี้เปิ้นเจ็บเปิ้นเป๋น บัดตึงบ่มาผ่อมากอยกา เปิ้นต๋ายเป๋นเหม็นเน่า บ่มาจ้วยมาเติมกา ไปว่าเสี้ยงตึงบ้าน ตั้งแต่แก่บ้านลงเผื่อจาวบ้านปู้น ลองกึ๊ดใจ๋ผ่อลอ เมื่อเฮาบ่เจ็บบ่เป๋น เฮาไปใจ๋ใผพ่อง ไปนอนเฝ้าใผพ่อง เฮาก็ยังบ่เยียะขนาดนั้น นำเหลือเปิ้นจะมาเอาใจ๋เฮาอย่างเป๋นล้ำเป๋นเหลือ เฮาไปว่าหื้อเปิ้น และต๋าเปิ้นเฮายังบ่ไปหาเปิ้น คนเฮามันมีจิตมีใจ๋เหมือนกั๋นลูก เปิ้นมีก๋านมีงานนี่บ่สนใจ๋หยังสักอย่าง เมาก๊ามาขายอย่างเอี้ย เวลามีตั๋วมีงานมีก๋านเนี่ย จะไปหื้อเปิ้นมาจ้วยจะใด มีงานศพงานซากงานขึ้นเฮือนใหม่ กิ๋นแล้วก็แอ่นละเอี้ย กิ๋นแล้วก็แอ่นละเอี้ย ตี้งานตั๋วมีจะหื้อเปิ้นล้างถ้วยจ้วย เอาไปส่งแผวตี้ยืมปู้นไป ไปมีจะใด มันบ่มัชฌิมาปฏิปทาลูก มันบ่หนักบ่หน่วง เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วก้า ต้องเป๋นอย่างอี้ อย่าไปหื้อเปิ้นจ้วยตั๋วอย่างเดียวแล้วตั๋วบ่จ้วยเปิ้น บางคนล้างถ้วยตวยไห้ตวย เพราะอะหยัง ไปกึ๊ดว่าจาวบ้านจาวจองในใจ๋ขิ้นใจ๋ค้อย มีก๋านมีงานเปิ้นบ่จ้วยกั๋นเป๋นแต๊เป๋นว่า ไปจ้วยได้อย่างใดอะ ตั๋วไปก็ไปเป๋นแขกแก่ บ่เอาหยังไปสักอย่าง ไปเป๋นคุณญิงคุณนาย นั่งโต๊ะ เวลาเปิ้นกิ๋นข้าว กิ๋นข้าวเต๊อะ เวลาเปิ้นเมือก็เมือตวยเปิ้น ตุ๊ลุงนี่สังเกตหลายคนแล้ว ไปส่งศพไปเฮี้ยวป่าจ๊านี่ บ่เอาใจ๋ใผนี่ พอศพออกบ้านไปก็เมือบ้านละเอีย บางคนนี่เปิ้นเอาหมวกเอาหยังมาสุบไปส่งเผียไปเฮี้ยวป่าจ๊า ปิ๊กมา มาล้างถ้วยล้างจานจ้วยกั๋น โอ้ เวลาตั๋วมีก๋านมีงาน บ่ถ้าไปเอิ้นใผ เปิ้นตึงมาจ้วยกั๋นลุบๆ อันนี้ตั๋วบ่าเยียะอย่างเอี้ย หมอก็จ้าง พยาบาลก็จ้าง เหมือนกับเฮาอย่างเดียวกั๋นเนี่ย ลองสังเกตผ่อเต๊อะ ในงานวัดงานวาเต๊อะ เอิ้นแต๊ๆ เน่อ มันเหมือนกับบ่ฮู้เรื่องหยังสักอย่างอะ ได้ยินอันผ่านหูน่ะ ไปหลายๆ เน่อ เอี้ย เหมือนกับว่าบ่ถ้าไปหลายเน่อ บ่ฮู้เรื่องฮู้ราว เออ วันศีลเน่อ ไปใส่บาตรญาติปกเน่อ เอี้ย เหมือนกับว่าวันนี้บ่ใจ้วันศีลเน่อ บ่ถ้ามาใส่บาตรเน่อ เหมือนกับเอิ้นอย่างอั้น บ่ฮู้เรื่องฮู้ราวเนี้ย ทำเป๋นบ่ได้ยินเหีย เสี้ยงไปเป๋นวันเป๋นวัน แล้วตั๋วมีก๋านมีงานหยังจะหื้อเปิ้นมาลุ่มเข้าใส่ตั๋ว มันเป๋นไปบ่ได้ ต้องเดินต๋ามมัชฌิมปฏิปทา ต๋ามสายก๋าง เอาละเน่อ บ่าเดี่ยวนี้มัน 6 โมงเกิ่งป๋ายแล้ว ตุ๊ลุงได้นำมาเสนอเกือบ 40 นาที หื้อปี้น้องตังหลายได้ฟัง แล้วก็ใค่อู้ใค่จ๋ากับปี้น้องวงศาคณาญาติตังหลายตวย วันนี้ป้อหนานจูล่างฟังตวยตุ๊ลุง บ้านเชียงยืน เมื่อตะวา 3 โมง 4 โมง ตุ๊ลุงเปิดฟังตวย โอ้ ใค่ได้คนอย่างป้อหนานจูเนี่ยนักๆ ปู่จ๋ารย์ในบ้านในเมืองในวัดในวา เออ ตี้ถามมาว่าสบายอย่างตุ๊ สบายอย่างใด ป้อหนานเปิ้นก็ตอบถูกแต๊ถูกว่า โอ้ ตุ๊เจ้านี่ก็มีความสบายก่ะ สบายอย่างตุ๊ สบายแต๊ มันสบายตี้ใจ๋ปู๊น บ่ได้ห่วงลูกห่วงเมีย ห่วงทรัพย์สมบัติอะหยัง ใค่หื้อตุ๊เจ้าสบายนี่ก็อย่างป้อหนานจูว่า ไปวัดวันศีลก็ไปเจ๊าๆ ไปกวาดไปเผี้ยว เอาขันแก้วตังสามมาตั้ง เอาขันศีลมาตั้ง ขอนขันนิมนต์มาตั้งหั้น แป๋งตี้นั่งหื้อตุ๊เจ้า ผ่อน้ำต้น ผ่ออะหยังไว้ อาหารก๋านกิ๋นปอกิ๋น บ่ปอกิ๋นกา เตื้อมันบ่ปอกิ๋นมาก็ไปบอกหื้อจาวบ้าน เออ ตุ๊เจ้า อาหารบ่ใค่ปอเน่อ อันเนี้ยคือความสุขของตุ๊เจ้า บางวัดบางวาหนองเกินนำไป ศรัทธาปอมาเต๋มวัดแล้ว ปู่จ๋ารย์ยังบ่ไปมาเตื้อ รอท่าปู่จ๋ารย์อยู่ ถ้าได้ปู่จ๋ารย์อย่างป้อหนานจูนี่ โอ้ ม่วนก่ะ ฮู้ใจ๋ตุ๊เจ้า อยู่กั๋นไปเป๋นวันเป๋นวัน วัดก็บ่ใจ้วัดของตุ๊เจ้า วัดของส่วนรวม ศรัทธาก็ดี กรรมการก็ดี ไวยาวัจกรก็ดี ปู่จ๋ารย์ก็ดี ส่วนมากจะโยนวัดหื้อเป๋นของตุ๊เจ้าหมด หื้อตุ๊เจ้าบริหารหมด มันจะอยู่กุ้มเฒ่าเต้าต๋าย วัดใดลองสังเกตผ่อเต๊อะ มีตุ๊เจ้ามีครูบาอยู่ วัดนั้นก็ยังแควนหน้อย ศรัทธาฮู้กำหน้อย กั๋นเดียวก็เปลี่ยนตุ๊หลวง กั๋นเดียวก็เปลี่ยนตุ๊หลวง เพราะว่าบ่เอาใจ๋กั๋น แน่ก็จะผิดร้องข้องเถียงกั๋น ตุ๊ลุงได้ยินแล้วสบายใจ๋ บ่าเดี่ยวนี้จะถามนะเน่อ คนไข้ตี้ยายากนั้น มีอาก๋านอยู่ห้าอย่าง คืออะหยังพ่อง ใผได้ลองตอบตุ๊ลุงมาลอ ข้อนึ่งว่าจาใด ข้อสองว่าจาใด ข้อสามว่าจาใด ใผ ใผได้ต้องตอบตุ๊ลุงมาลอ คนไข้ตี้ยายากมีอาก๋านอยู่ห้าอย่าง มีหยังพ่อง ถ้าบ่ลุกกั๋นเตื้อนี่ ดักปิ้งยินไวเฮ้ย กูเตื้อนี่ยังบ่ตันถามเตื้อก็กดมาแล้ว 121058 เน่อ 121058 ตุ๊ลุงจะถามว่า โอ้ มาแต๊ ยังบ่ มีคนฟังอยู่ ยินดีเน่อ ยินดีเน่อ คนไข้ตี้ยายาก มีอาก๋านห้าอย่างอะหยังพ่อง เจ้า นมัสก๋านเจ้า อันมีห้าอย่างเจ้า หยังพ่องก่อ คือข้อนึ่ง ทำตั๋วสบายล้ำไป ทำตั๋วสบายล้ำไป หื้อเปิ้นเอาใจ๋เนาะ เจ้า ตั๋วบ่เอาใจ๋เปิ้น เจ้า สอง อันบ่ฮู้จักประมาณในสิ่งตี้สบาย เจ้า ได้สบายแล้วก็ยังบ่ฮู้จักประมาณเตื้อเนาะ เจ้า เปิ้นเอาหัวขึ้นละ เอาหื้อขึ้นแล้ว ยังบ่ปอเตื้อ ขึ้นแหม อย่างเงี้ย เจ้า เปิ้นก็จังเฮาเนาะ เจ้า สาม สาม มันบ่ชอบกิ๋นยาเจ้า บ่ชอบกิ๋นยา เปิ้นตกยาหื้อบ่ชอบกิ๋น เจ้า โซดไปกิ๋นหลังวิหารปู๊น แล้วก็ข้อสี่นี่ บ่บอกอาก๋านตี้เฮาเป๋น เปิ้นเนี่ยเจ้า ต๋ามความจริงเนาะ เจ้า ห้าเนี่ย ห้านี่อันบ่อดทนต่ออาก๋านตี้เฮาเป๋น เจ้า ทุกขเวทนาเนาะ เจ้า ถูกต้องเน่อ เจ้า บรรเย็นเนาะ เจ้า นมัสก๋านเจ้า ยินดีเน่อ ไปต๋ามป้อหลวงก่อว่า ยินดีเน่อ บรรเย็นเปิ้นตอบ โอ้ วันนี้ครัวตานหัววัดเข้าเน่อ ตี้วัดป่าแงะนะ ถูกต้องหมด บรรเย็นจ๋ำได้หมด บ่ทำความสบายหื้อเปิ้น บ่ทำความสะดวกหื้อเปิ้น สอง บ่ฮู้จักประมาณในสิ่งตี้สบาย สมมุติว่าขอห่มผ้าหื้อกำ เปิ้นห่มหื้อแล้ว เอาออกเหีย อย่างหมู่นี้เป๋นต้น ถูกต้องแล้วเน่อ ฮัลโหล ไหว้สาเจ้าตุ๊ลุง ฮะ ไหว้สาเจ้า ไหว้สา ตุ๊ลุง เจ้า ฟังตุ๊ลุงเจ้านี่เน็ตแต๊ ฮะ เน็ตแต๊เจ้าเลยแต๊ เมื่อเจ๊านี่เน็ตกา เจ้า โอ้ ถ้าฟังตุ๊ลุงตึงวันม่วนดี ฮะ ฟังตุ๊ลุงตึงวันม่วนดี ไหว้สาหลวงเนี่ย เจ้า ลูกศิษย์ละ ลูกบ่าว ฮะ ใจ้รถตุ๊ลุงอันนี้หั้นตี้ ใจ้กา เจ้า อันนี้โรงงานแม่แตงเจ้า อ๋อ จำแม่แตงปู๊นกา เจ้า ลุง เจ้า วันนี้สอนได้ดีขนาดน่ะ วันนี้สอนได้ดีกา เจ้า น่าว่านะ ไอ้ตุ๊ลุงสอนอย่างเงี้ย ใค่หื้อสอนอย่างเงี้ยเนาะ เจ้า เอาเฝ้าคนแบบนี้รำคาญน่ะ อย่าเอา เนาะ เปิ้นติดปั้นอย่างเฮาอะเนาะ พอเฮาอยู่อะเนาะ ก็อดเอากา เฮาไปเจ็บป้อเจ็บแม่เขาลูกเนาะ เจ้า ตุ๊ลุง เจ้า แล้วใค่หื้อตุ๊ลุงสอนนั่นน่ะ หยังอะ เกี่ยวกับไหว้พระไหว้หยังเนี่ย ไหว้พระไหว้ กับอันไปใส่บาตรใส่หยังนั่น น้ำยาน้ำหยังเนี่ย คือคนมันเข้าใจ๋กั๋นนักนะ เปิ้น เจ้าก็จะฟังตุ๊ลุงตึงวันตึงวัน บ้านหยังแม่แตงอะ อันบ้านเป้าเจ้า บ้านเป้ากา เจ้า บ้านเป้าแม่เลิมอะ เจ้า ตุ๊เจ้าเปิ้นปูกระเบื้องวิหารเนี่ย ฮะ เจ้าอยู่อันแม่โจ้เจ้า อ๋อ แม่โจ้เฮ้ยกะ เจ้า ก็เดี๋ยวว่าบ้านเป้า อันบ้านเป้ามันเป๋นบ้านนั่นเนาะ ต้องผ่านบ้านเป้ามาก่อน เจ้า ตุ๊ลุงขอตุ๊ลุงจัดก๋านรายก๋านนี้มันม่วนเนาะ เจ้า จะพยายามเนาะ เจ้า ขออัน พยายาม ตุ๊ลุงสุขภาพดีๆ เนาะ เจ้า เจ้า ตุ๊ลุง โชคดีเนาะ เจ้า หวัดดี ยินดีกับกู้คู่กู้คนน่ะ ตี้หันดีกับตุ๊ลุง ขอหื้อจัดรายก๋านไปเมินๆ ว่ะ ฟังแล้วเข้าใจ๋ดี ใผแถมหา ใค่โทรมาหาตุ๊ลุง อู้กับตุ๊ลุง ได้ยินข่าวเน่อ ป้อหนานจูเปิ้นว่า มีคนมาถามเบอร์ตุ๊ลุงเมื่อตะวา ใค่โทรมาก็โทรเต๊อะ มาอู้กั๋นเนี่ย เฮาบ่จ๋ำเป๋นจะต้องถือเนื้อถือตั๋วนะ เรื่องมันนะ คืออย่างสบายสบายนั่นน่ะ 053121058 โทรมาเน่อ ฮัลโหล ฮะ บ้านปะแกละปูนน่ะ ได้ยินทีก่อ ดีแต๊ บ่ฮู้เน่อ ตุ๊ลุงก็อู้จบชั่วโมงอะ ตัง โอ้ อย่างมีความสุข โอ้ อดทนเอาเต๊อะ เอาไปเดือดหื้อเปิ้น เปิ้นรำคาญเนาะ แม่นเนาะ โอ้ ปวดก่ะ ตึงวันนี้อดเอาอั้นก่ะ บ่อ่อนแอนะ โอ้ โธ่ เป๋นตึงวันนะ เอาน้ำมันโหนดนะ เอาโหนดเขาทา ทาก็บีบ บีบ บีบ ก็เดี๋ยวก็หายอะ เอา บ่ต้องไปเดือดหื้อใผฟังอะ เอายาหม่อง ยาอย่างมันนี่ เอายาโหนดนะ มันปวดขึ้นมาก็เอายาโหนดเขาใส่ก็บีบ บีบ บีบ โหนดไปโหนดมาก็เดี๋ยวก็หาย บ่ต้องหื้อคนอื่นฮู้อะเนาะ เขารำคาญ เจ้า อดทนเอา โจคเจ้า สวัสดี เอาละเนาะ เอ้า ใผใค่อู้ตวยก็อู้ตวยเน่อ อัน เจริญพรเน่อ ขอบคุณหลายๆ เจริญพร ครับ ไหว้สาเจ้า เอ้า มาละป้อหนาน อ้อ ป้อหนานอู้เก่งเน่อ ใค่ได้ปู่จ๋ารย์เนี่ย ป้อหนานนี่แต๊ๆ อันก็เอาอันตี้ได้ตุ๊ลุงได้สั่งได้สอนนั่นนะ จ๋ำเอามา จ๋ำเอาเนาะ จ๋ำเอาตี้ตุ๊ลุงตวยนั่นนะ เอาไปอู้เขาต่อ ก็เนาะ เฮาก็ต้องมีอันน่ะ เปื้อเฮาได้อย่างหนังมา มันสิ่งดีๆ ก็ต้องแบ่งหื้อเขา เฮาจะต้องไปบอกหื้อเขา ตั้งแต่มันตึงแต่น่ะ ตุ๊ แต่น่ะ ปู่อาจ๋ารย์นี่นะ เมื่อใดตุ๊เจ้าบ่ขึ้นวิหาร เขาก็บ่ขึ้น เอาแง่เอางอนกับตุ๊เจ้า โอ้ อย่างใด หน้าตี้จะไปดูแลไปเยียะหยังหื้อตุ๊เจ้ามาเถิงก็ได้สบายใจ๋ โอ้ เปิ้นมาโด ตุ๊เจ้ามาละ ไหว้พระ ฮับศีลเลย มันก็เอานี่ จะไปถามหานั่นหานี่ ไปเอ็กอักเอ็กอักอยู่ก๋างวิหาร ก๋างศาลาเนี่ย มันก็ดู โอ้ บ่ใค่ม่อนนะเนาะ เกินไปเนาะ เปิ้นหื้อตั๋วมาเป๋นผู้นำแตนตุ๊เจ้าแล้ว ก็ยังบ่จ้วยกั๋นเนี่ยฮะ จ้วยกั๋นกา ใส่เก้า ใส่แก้วตังสามอย่างอั้นเน่อ ใส่บาตรอย่างอั้นเน่อเนาะ ดูแลกา อันนี้บ่บอกก็หยังหื้อเปิ้นน่ะ ไปหยังเดี๋ยวเปิ้นเยียะ เยียะนั่นเยียะนี่ เปิ้นเยียะบ่ถูกกะ เอ็กซ์ใส่ เอ็กซ์ใส่เปิ้นน่ะ เอ็กซ์สองหน้าคนนี่มันม่วนเนาะ นั่นน่ะ มันบ่ม่วน แล้วเขาก็เลยใค่ว่า แล้วก็ยังว่า ตาหั้นยังปอน่ะ ถ้าหันหน้าผมก็เอาละ มันบ่เหมือนป้อหนานชูนะ น่ะ เป๋นอย่างนั้นนะ โอ้ อันนี้ป้อหนานบอกทุกสิ่งอย่าง บอก โอ้ แหม มันคนก็บ่เหมือนกั๋น แต่ผมก็อู้เปิ้นแล้วเนาะ ครูอาจ๋ารย์บางคนเขาก็ได้ก็จ้วยกั๋นแนะนำเปิ้นหมดละ ก็เป๋นอัน อันนี้ถ้ามันฟังตุ๊ลุงตึงวันตึงวันนี่นะ บ่ต้องไปฟังเงินจะเป๋นปี๋เป๋นแล้งอะ แม่นเนาะ สองสามสี่ห้าวันนี่มันก็ตึงจะได้ละ กฐินบ่มีเน่อ ผ้าป่ามีเน่อ ปู่จ๋ารย์เนาะ เนาะ เจ้า เป๋นคนว่า ผ้าภาษาเน่อ ไอ้เนาะ นั่นน่ะ อันนี้ตั๋ว คนใดบ่ได้ตานผ้าภาษาเป๋นหนี้ตุ๊เจ้า ว่ากั๋นไปอะกะ เจ้า ก็น่ะ เฮาไปอู้เขาไปบอกเขานะ เขาก็จะกึ๊ดได้ตวย แต๊เนาะ แต๊เนาะ อันน่ะ มันก็จะเปลี่ยนไป ต่อไปก็จะมีความสามัคคี เจ้าบ้านก็มีความสุข โอ้ เจ้าก็มีความสุข ม่วนกะ แล้วน่ะ ม่วนกะ ต้องปู่จ๋ารย์เนี่ย เตาะๆ ตอมๆ บ่ต้องหื้อตุ๊เจ้าอู้อะ เจ้า ตุ๊เจ้ามันก็หัวใจ๋อย่างเดียวกั๋น ปู่จ๋ารย์เขานะ โห เหมือนอย่างมาเปิงใจ๋น้องพิสมัย แต่ว่ามันหาได้หื้อมันเป๋นป้อจายหื้อตะกำ จะไปจ้วยมัน จะหื้อมันได้จ้วยวัดจ้วยวาหื้อเขาเนาะ แม่นหมอ แต่อันนี้มันก็จ้วยได้จัดนักแล้วนะ จ้วยได้นักอะ โอ้ จ้วยได้จัดนักละ นั่นน่ะ มันใจ๋เปิ้นติด เปิ้นลุกขึ้นมาน่ะ นะ เจาะเลาะมา ส่วนมากแทบจะทุกวันน่ะ มันจะโทรมาหาก่อน นั่นน่ะ ตุ๊ลุงฟังแต่ว่านี่ พอดีไปสวดมนต์ปิ๊กมา มานอน บ่าย 3 ถึงบ่าย 4 เนาะ โอ้ นี่เสียง จ้ะ หนานจูโลนี่ ฟังไปฟังไป เจ้า มันคล้ายๆ มันคล้ายๆ กั๋นบ่ได้ ต ตอบปัญหาหยัง อู้กั๋นโล่งส่งกั๋นปอเนาะ เจ้า เออ ดีใจ๋ตวยเน่อ ครับ อันนี้ขอเอาเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนั่นละ เป๋นก๋ำลังใจ๋กั๋น เต๊อะ อย่างใดก็เป๋นก๋ำลังใจ๋หื้อตุ๊ลุง มีจิตมีใจ๋เยือกเย็น หื้อมีจิตใจ๋เป๋นบุญเป๋นกุศล ว่าได้สั่งได้สอนเขา ก็ว่าเป๋นก๋ำลังใจ๋หื้อแถมกำ หื้อตุ๊ลุงได้อยู่เย็นเป๋นสุขตลอดไป อ๋อ การมีคน เคารพนับถือกั๋นมาตั้งแต่ไหนแต่ใดแล้ว ละบ่ได้อะเจ้า ละบ่ได้เนาะ เจ้า มันก็ถูกต้องตวย บ่น่าหยังจะมาขัดข้องหมองใจ๋กั๋น เจ้า มัชฌิมปฏิปทาอย่างว่าเนี่ย มันก็มีตึงแต่ น้ำเปียงใดดอกบัวเปียงอั้น เจ้า เนาะ ครับผม น้ำลดก็ดอกบัว ครับ ไหว้สาเน่อ ดอกบัวก็ลด น้ำขึ้นดอกบัวก็ขึ้น เจ้า โชคดีเน่อ เจ้า ไหว้สาเจ้า เจริญพร ไปเนี่ยอย่างเป๋นล้ำเป๋นเหลือ คนเฮาอยู่บ้านเดียวกั๋นก็จ้วยกั๋น จ้วยงานกั๋น กิ๋นตวยกั๋น ตานตวยกั๋นเนาะ ถ้าบ่มีใผโทรมา ตุ๊ลุงจะถามเน่อ แต่ว่าถามว่า ต้นเต้าแขน ใบแล่นเสี้ยว คือต้นอ้อย ถามว่าอยู่บ้านท่านไม่นิ่งดูดาย อยากปั้นวัวปั้นควายให้ลูกท่านดู คือปลวก วันนี้จะถามนะว่า หล่นมาตั๋วเปาะ เจาะดูหันเนื้อแดง แตงเข้าไปเห็นเม็ดดำ กำเห็นเนื้อขาว อะหยังอ้อ หล่นมาตั๋วเปาะ คือตั๋วมันบาง เปาะนี่ก็บาง เปาะนี่นะ คนไทยว่าเปาะ คนเมืองเขาว่ามันบาง เจาะดูเป๋นเนื้อแดง แตงเข้าไปเป๋นเม็ดดำ ตำเป๋นเนื้อขาวทั้งหมด ตำหันเนื้อขาว ใผตอบได้ลองตอบมาลอ หล่นมาตั๋วบาง ตั๋วเปาะ เจาะหันเนื้อแดง แตงเข้าไปหันเม็ดดำ ตำเข้าไปตังในเป๋นเม็ดขาว ใผได้ลองตอบตุ๊ลุงมาเน่อ ใผได้ลองตอบตุ๊ลุง ฮัลโหล ตุ๊ลุง เจ้า นมัสการเจ้า อันบ่าเต้านี่ ใจ้ แม่น เปือกมันหนาอยู่ ฮะ เปือกมันบาง บางอย่างบ่าเต้าก่อน บ่าฟักเจ้า เกือบจะแม่นบ่าฟักละ เจ้า มันหน่วยน้อยเหลือ หน่วยน้อยเหลือบ่าฟัก บ่าแตงเจ้า งอก็ง่องว่ะ อะหยังอ้อ มันน้อยบ่าบวบ ไก๋ไปติ๊กๆ ละ เจ้า นมัสการเจ้า ตี้ไหนอะ สันป่าตองเจ้า โอ้ สันป่าตองปู๊นก่อนเน่อ เจ้า ยินดีเน่อ ฟังตุ๊ลุงตึงวันหงา เจ้า เข้าใจ๋ก่อ เจ้า โอ้ ได้เข้าใจ๋ บ่เสียเวลา เจ้า บุญฮักษาเน่อ เจ้า เจริญพร เจ้า อ้าว ใผโทรมา มาถามไปแล้ว ตอบว่าอย่างใด ฮัลโหล กราบนมัสการเจ้าตุ๊ลุง ตอบเจ้า ตอบว่าหยัง ใจ้บ่าขามก่อเจ้า บ่าขามนั่นกะ อันมันตั๋วมันเปาะเนาะ ตั๋วมันบาง เจาะเข้าไปเป๋นเนื้อแดงเนี่ยเนาะ เจ้า แตงเข้าไปเป๋นเม็ดบ่าขาม ในเม็ดนั้นน่ะเป๋นสีขาวเนาะ เจ้า ถูกต้องแล้วเน่อ เจ้า ตี้ไหนฮะ เตาหินหนองหอย อ๋อ เจ้า ตี้เก่าน่ะเนาะ เจ้า ตุ๊ลุงใค่บ่าจ๋ำ บอกเขาเต๊อะ ยินดี เจ้า บ่าเดี่ยวนี้เป๋นหวัดเจ้า โอ้ เป๋นหวัด เจ้า เสียงบ่ค่อยดี ฟังตุ๊ลุงอะหวัดติด กราบนมัสการนะเจ้าตุ๊ลุง บุญฮักษา เจ้า ขอบคุณเจ้า อ้าว ใผจะอู้ตวยตุ๊ลุงอู้มาเน่อ ว่าไปว่ามายังแต่ 5 นาที แต่ อ้าว ฮัลโหล ฮัลโหลครับตุ๊ลุง โอ้ นี่ปอออกเฮ้ย ตุ๊ลุงครับ ครับ อันตี้โคตานตี้อันปู๋จาเลยครับ แสงครับ ได้บุญนะครับ โอ้ ได้จ้ะ ครับ ได้ตึงสองอย่างอะ ประกาศด้วยนะครับ ไหว้หลวงนะครับ วันตี้ 20 เถิงวันตี้ 26 ครับ บ้านหยัง บ้าน บ้านร้องกองข้าว บ้านร้องกองข้าวเนาะ ครับ ประกาศกะ เตือนมาเต๊อะ ครับ เตือนมาเต๊อะ ยินดีเน่อ วันนี้ป่าแงะนะครับ วันนี้ป่าแงะแม่ริมน่ะ ครับ โอ้ หมอวัดไปเถิงปู๊นก่า ครับ ตุ๊ลุงจ๋ำเสียงได้ก่อครับ จ๋ำ ถ้าว่าเป๋นยองเนี่ยก็จ๋ำเสียงได้ ถ้าว่ามันเป๋นย้องแล้วก็จ๋ำเสียงบ่ค่อยได้เนาะ ครับผม เออ ลอง ฟังตึกวันน่ะ เออ ดี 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 ครับผม วันนี้เข้าใจ๋ก่อ เรื่องป่วย เรื่องพยาบาลเนี่ย ครับผม เออ โชคดีนะครับ ครับ โชคดี เออ วันนี้ปะแงะ วันตี้ 20 เถิงวันตี้ 26 ล้องก๋องเข้าเน่อ ใผตี้อยู่ใก้ๆ เคียงๆ ก็ไปทำบุญทำตานตวยกั๋นเน่อ มีก้าภาคเหนือเฮาเนี่ย แป๋งปอยหลวง หัววัดไปเป๋นซอย 300-400 วัด เจริญพร นี่ครับ ครับ นมัสการครับ ตุ๊ลุงครับ เออ ตุ๊ลุง เออ ฝากอันปอยหลวงนะครับ ฝากปอยหลวง วัดไหน วัดศรีบัวเงิน อ๋อ ศรีบัวเงินนี่กา ครับ ต้าศาลา เชียงใหม่นะครับ ต้าศาลานี่ วันนี้ครัวตานบ้านครับ ต้าศาลากา ครับ โอ้ ตานหยังน่ะ ตานศาลา โอ้ ก๋านเรียนครับ โอ้ ใหญ่โตเนาะ ครับ วันตี้หยังเถิงวันตี้หยัง 3 เถิง 5 ครับ วันนี้ครัวตานบ้าน อ๋อ 3 เถิง 5 ครับ อ๋อ พูกวันฮือนี่ครัวตานวัดอะเนาะ ครับ เออ ครับ นมัสการครับ เจริญพรเน่อ ครับ เออ อ้าว ปอยหลวงศรีบัวเงิน ต้าศาลาเน่อ อยู่ใต้บกฮกหลวงหั้น ตานศาลา ใผมีโอกาสก็ไปฮ่วมไปหามทำบุญทำตานตวยกั๋นเน่อ บกฮกน้อย บกฮกหลวง ศรีบัวเงินล่องไปปู๊นนะ อันกาละโป อะหยังปู๊นนะ ขอเจริญพร ตั้งแต่วันนี้เถิงวันตี้ 5 เน่อ ใผใค่ไปปอยหลวงก็ปากั๋นไป กิ๋นกั๋น กิ๋นฮ่วมกั๋น ฮ่วมกั๋น ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า โอ้ เออ ตะกี้ลุงป้อหนานจูเปิ้นอู้เถิง ได้ยินแล้วเจ้า เออ อันนี้ป้อหนานเปิ้นชมน้องนักเกินไปเนาะ เออ ชมนักเกินไป โอ้ เปิ้นใค่หื้อเป๋นป้อจายเปิ้นว่า อย่าได้เข้าวัดเข้าวาฮ่วมกั๋น เออ ถ้าเป๋นป้อจายนี่ใค่บวชละ ถ้าบ่ตึกละ เป๋นตุ๊เจ้าเหรอละ เจ้า เออ บวชในใจ๋ก็ได้เนาะ บวชในใจ๋ก็ได้ เออ ชอบอยู่ละ ฟังตึงเมื่อวานเมื่อคืน เออ เมื่อคืนก็ฟังอาจารย์ด็อกเตอร์มหาไสว โอ้ ปุ้นไปอยู่เตี้ยงคืน โอ้ ดีละ เจ๊ามาก็ฟังตุ๊ลุงต่อ สุขในธรรมนี่มันเป๋นสุขตี้สมบูรณ์ เจ้า สุขหั้นละ สุขตังนอกตังปากมันตุ๊กข์ มันถ้าฟังตังนอกนักล้ำไปมันก็อย่างว่านั่นเนาะ คนนินทาก็นักเหมือนกั๋น เฮาต้องปิดหูพ่องเหมือนกั๋น ตุ๊ลุงเนาะ ฟังเขานักล้ำไปเฮาก็บ่สบายใจ๋ ต๋อนนี้มีหยังครับ อู้ตุ๊ลุงก่อ เอ๊ะ วันนี้มีกำถามถามละอ่อนดีก่อ ถามว่า ป๋าอะหยัง ตั๋วเดียว ตั๋ว เอ้า จื้อเดียวมีสองตั๋ว จื้อเดียวมีสองตั๋ว ถามน้องอาร์ม น้องพิมพ์ น้องอาร์ม น้องพิมพ์ น้องป๊อป น้องป๊อป เอ๊ะ หายไปเมินเนาะ เออ น้อง เมินแล้ว บ่ได้ยินเนาะ เมิน ป๋าหยัง ป๋าหยัง ป๋าอะหยัง ตั๋วเดียวจื้อสองอย่าง บ่ใจ้ค่ะ ฮะ จื้อ มีจื้อ จื้อเดียวมีสองตั๋ว จื้อเดียวมีสองตั๋ว เจ้า เออ ลองถามดูเนาะ เออ ปลาอะไรเอ่ย ชื่อเดียวมีสองตั๋ว ตุ๊ลุงหา ตุ๊ลุงอะ เออ ตุ๊ลุงหาคำตอบได้แล้ว เออ เจ้าเนาะ เจ้า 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 เออ ปลาอะไรเอ่ย ชื่อเดียวมีสองตั๋ว ใผตอบได้ น้องพิมพ์ น้องอาร์ม น้องป๊อป น้องนิว ใผตอบได้ตอบมาเน่อ 7 โมงแล้ว กำเดียวตุ๊ลุงจะย้องแล้ว ฮัลโหล ฮัลโหล สวัสดีเจ้า อ่านมาแล้ว น้องพิมพ์ เจ้า ป๋าทูเจ้า วันทู เอ้ยเนาะ เจ้า เออ หนาวอ่ะเดียว หนาวพ่องเลยเจ้า เออ หนาวมาพอดีเนาะ เจ้า บ่ใค่หนาวแต๊ละ เจ้า เออ กิ๋นข้าวละ ยังบ่ได้กิ๋นเจ้า เจ้า กิ๋นเตื้อเนาะ เจ้า ยินดีเน่อ เจ้า เออ ตอบถูกละ เออ ขอเจริญพร บ่าเดี่ยวนี้ 7 โมงแล้วเน่อ ตุ๊ลุงจะย้างเหียก่อน ได้ถามไปข้อเดียวเหียแต๊ เออ ขอหื้อวุฒิจ๋ำเริญใจ๋ หิมาก๊าขึ้น มีโจคมีลาภเน่อ ถ้ายังเจ็บเป๋นเย็นอุ่นอยู่ ก็หื้อปฏิบัติต๋ามหลักตี้ตุ๊ลุงว่าตะกี้นะ หื้อเปิ้นยาง่าย หื้อหมั่นกิ๋นหยูกกิ๋นยา เอาสบายปอฮ้ายปอดี ก็จะไปสบายเกินไป เปิ้นหื้อความสะดวกสบายกับเฮากู้อย่างแล้ว จะไปเรียกร้องหยังนักล้ำไป หมั่นกิ๋นยูกกิ๋นยา บอกอาก๋านหื้อหมอ จะไปขนไปขนยายาก ว่ายาก สอนยาก ครูบาอาจ๋ารย์ก็อย่างเดียวกั๋น โฮงเฮียนก็อย่างเดียวกั๋นเนี่ย หื้อว่าง่ายสอนง่าย เป๋นตุ๊เจ้าก็หื้อเลี้ยงง่าย พระพุทธเจ้าว่า บัดนี้เรามีเพศต่างจากคฤหัสถ์แล้ว อาการกิริยาวาจาใดของสมณะ เราต้องทำอาการกิริยานั้นๆ เปิ้นสอนมาได้เมื่อ 2,500 กว่าปี๋มาแล้ว เหมือนกับจาวบ้านจาวจองก็เหมือนกั๋น หื้อเป๋นคนว่าง่ายสอนง่าย บ่าเดี่ยวนี้เฮาเป๋นลูกน้องของเปิ้น ก็หื้อเปิ้นว่าง่ายสอนง่าย จะไปดื้อไปดึงเหีย สอง ความเลี้ยงชีวิตของเราเนื่องด้วยผู้อื่น เราควรทำตัวให้เขาเลี้ยงง่าย พุทธเจ้าก็สอนอย่างเงี้ย ถูกต้องหมด ปี้น้องศิษย์สาวจาวบ้านเหย เฮาเป๋นลูกน้องของป้อหลวง ก็หื้อป้อหลวงว่างอนอนสอนง่าย เป๋นลูกศิษย์ลูกหาของครูบาอาจ๋ารย์ ก็หื้อครูบาอาจ๋ารย์ว่าง่ายสอนง่าย เอา ประนมมือขึ้นเน่อ ตุ๊ลุงจะหื้อปอน เปื้อเป๋นสิริมงคล ในเจ๊าวันนี้ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง